진짜 이거 분위기가 다르네. 이렇게 하나마다 오시면. 오, 야. 오.
엄청 좋아해. 이게 부산 갔을 때 갔던데 거기서 약간 겹꽃 같지 않아, 이거? 루드베키아가 회장님 이게 교잡이 심하대요. 그래가지고 한 해에는 이렇게 나왔다가 한 해에는 또뭐 겹으로도 나왔다가 색깔이 그렇게 달라진대요. 네. 이게 지들이 계속 이렇게 번져 내려와요. 씨가 떨어져서 옆으로 진짜 나긴 하더라. 아니, 이게 되게 번지기 좋더라고요. 근데 일반 산수국하고 제주 산수국하고 달라요. 그 다르게 나오더라고요 보니까. 이파리가 틀린 것 같아요. 아, 이거 꽃잎이, 꽃잎. 이거 꽃이. 그 겉에 헛꽃이요? 여기 원래 꽃은 아니잖아요. 네네네. 근데 지금 여기 없었거든요. 이렇게 내려오고 있어요. 그래서 이거 명작 잘라버리고. 신퉁에는. 이게 전지를 뭘 좀 얹어줘야 될까봐? 손상을 완전 만들어서 응. 해야 돼. 항산화물 주는 거예요.